ขีดเส้นดำยาวทางหัวใจ ตั้งแต่นี้ต่อไป ขอพักใจไม่ให้ไปฝันกับเรื่องผู้หญิง จะขอจริงใจให้งาน กอบกู้ความฝัน เรียกขวัญกับเพื่อนหัวใจ ตั้งปณิธานไว้บอกหัวใจคักแน่ หลังจากเป็นภูมิแพ้มาแล้วยับเยิน สาวใดเอ่ยสิเหมือนใส่เลยบ่าว คนหัวใจมันยาว ยาว ดูเดียว เดียวมองแล้วเท่าไร ผู้หญิงในเมืองใด ก็เป็นให้แต่แม่เท่านั้น นอกจากนี้ ไม่ใช่หัวใจเหยียบย่ำ แต่เป็นการป้องกันตัวรักเรารักกันลอย ก็ต้องทำงานไป ชมพู่สุภาวดีนะครับ เจ้าของงานเพลงผัวป๋ากะงามโลด ฝากไว้กับพี่กับน้องนี่เด้อนะครับ อ่ะ สายบุญเข้ามาบัดที่นี่หัวหน้าเฮา น้องต้นวิมลชัยนะครับ ทางนี้น้องแอนดี้ ผีกองกอยนะครับ น้องอังเปา ฝากไว้กับพี่กับน้อง รับสายบุญ เสียงแหบ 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 มันบ่ได้นอน เอาไปเฮ็ดหยัง มันไปนอนไปให้จอนนี่ ไปยามเรามาใกล้บ้านแล้ว สุดยอด เราก็สิปล่อย ใช่ บัดนี้ไปยามเรามีคลิป มีนั่นมาฝากพี่ฝากน้องบ่ ปล่อยทั้งคลิปแล้ว จักโมง คือปล่อยเรียบร้อยแล้ว ครับพี่น้อง เจ้ามันยูทูบ ขอบคุณทุกคน ช่องสาวน้อยเพชรแพง อ้าว ฮอตดี้ ท่านคุณบ่าวแซม บ่าวเอก เงาะน้อย ลงไปหาพี่หาน้องมาที่นี่ คือมาหลายแท้ คือมาหลายแท้ แน่ คือพากันมาลงเถอะจ้า ลงไปนี่ ลงไปยังหัวหน้ามาที่นี่ เอา ลงไปหาพี่หาน้อง เงินทุกบาททุกสตางค์นะครับ เฮาก็สิขายวัดถวายวัด เป็นหยังคือว่าจุ่มกันอยู่สิ แล้วแต่จิตศรัทธาพี่น้องนะครับ ร่วมต่อยอดด้วยกันนะครับ กับงานการกุศลแบบนี้เนาะนะครับ เอาขออนุญาตประชาสัมพันธ์เจ้าของรถยนต์หมายเลขทะเบียน กไก่ ททหาร 625 อุบลครับ 625 อุบล ไปหารถของท่านด้วยนะครับ 625 อุบล ขอบคุณครับ อ่ะ ลงไปเราก็ลงไปซื่อๆ หัวหน้าประเทศนี่ ส่งงานเพลง ส่งงานเพลง ร้องเพลงเพื่อการกุศลจักสองเพลงเนาะ ครับ ครับ โดนๆ ในบ้านเนี่ย